함께하면 행복한 충북 여행. 자, 오늘 일미콜미 이 시간 관음TV에서는 천안 독립기념관입니다. 자, 기분 좋은 설레임, 행복한 충남 관광, 충북 여행 안내가 있습니다. 자, 워딩들을 해보겠습니다. 기분 좋은 설레임, 행복한 충남 관광, 서해바다 청정, 도전, 휴양, 백제, 신뢰 맛집, 친절, 휴식, 고향, 가족, 편안한 성장, 믿음, 미소, 행복, 익술, 햇살, 재미, 계룡산, 홍보, 자연, 인삼, 친공감, 문화, 군인, 안정, 명품, 왕릉, 햇살, 성지순례, 다양함, 발전, 순박함, 어울림, 무지개, 관심, 경치, 맞춤, 정겨움, 자연스러움, 여러 가지들이 충북 다음에 볼 것을 보면서 오늘 안내센터로 한번 가보도록 하겠습니다. 자, 관음TV는 보이는 그대로 있는 그대로 들리는 그대로를 보여주는 무삭제 무편집 영상입니다. 종합안내센터. 종합안내센터에서 보니까 국군장병 휴가 프로그램도 있고요. 유모차 대여, 휠체어 대여, 구급의약품 수유실, 휴대폰 충전까지 다 가능합니다. 자, 어디든 여러분들이 들어오시면 제일 먼저 이런 독립기념관 안내가 중국어, 한국어, 영어 안내가 있습니다. 한국어판을 한번 들고 저 안에는 여기서 안내를 하고 있는 모습입니다. 우리 관음TV는 보는 이의 그 지루함을 없애기 위해서 5분 이상 연속 촬영을 하지 않습니다. 마트 다 들어가 있네요. 자, 여기는 독립기념관입니다. 가면서 보시죠 한번. 오래된 소녀들이 보입니다. 어떻게 오셨어요? 네? 어떻게 왔냐고요? 네. 차 타고 왔습니다. 썰렁한 아줌마들이 시대에 뒤떨어지는 그런 답변들이, 그래서 유튜버들이 제일 싫어하는 유형이에요. 책을 드릴게요.